Indiaram thinglanga lo nei tu ten anthar chua lo pun theinan te kumtin lo halawanga sikle sa danglam nasal tuk ti je om nan te central sarkar chuan roman na thar siamin fostering climate resilient upland farming system focus atuanga he project hi mizoram a po kalpui ni in Kolasib districta district management unit point ma anla chun zom mek ani he focus si Kolasib districta sang ni le som pakwa bullama thangkhan chan ani a tichuan na rang rang kan han thok chowa thlai chi te thlai triat te le structure eng engemo kan siama ni chung te chu tuna hian pho chua thei te paw om to a focus project hi atira mi puin an thathiam lo na in he tuna chuan kum thum na te kan kala an lu chou viu tana tin kan malak na te paw result tha tak tak ra tha tam tak kan hu chou tan ve me ka phur om kan ti le ane cheti lai mi pui ten trang kai taka he project chor rang kai ya mang trang kai tur hian kan du renga chung ta chu tun truma hian he mi kan malak na te kan pho chu rual hian mi te tan po akal phung le enge project in ati theya enge ati thei lo ti te po an lo hriat chien le zual kan be sei ane focus noya malak na kalpui tur hian office atanga ruam manna siam ngot lovin khotina kunna tok tu intel khom farmer interest group fig din ania heng mi te hian anram le leilung din mun rechungin an thlai chin du zong le an malak dan tur te ruam manna an siama district management unit a mithiam te kai soina noya focus a thok tu te chuan an malak dan tura romanna an siam pui thin ani focus noi a hian khotina farmers interest group kandina anni gal tlanga malak vekani engkim a hian engkim hilang tlang vekati ania malak na tu reng reng poisa lokal ani emo anni kan thil thria chuta fig roi tu le vc te kal tlangin beneficiary an tlanga helaya tangin direct in kan tingai lova thil lo thing re re le anni ta na ham thatna lokal re re a hi an mani thril threma cha in direct in an account na engkim thlai chi ani emo ma kan lak na reng reng thlai chi kherlowa ani emo an mani kal tlang in direct in an benga kan transfer a chu tiang chuan ma kan la thin ani phai sen hmun a hian ma kan la a thasik thlai ching hian hei kum thum vel kan om chil to a ma kan han lana sa ve em em a amai ro chu mani mai a hmalak chu a chak tok lawin thuan fum na tam tak kan nei a focus hian in thlai chi a te mi ron chan puya le le na assistant na tur paisa te mi ron pe a kan lom em em mai a kan malak na te mi ron ti chaka kan lom tak zet zet ani ka hnunga om hi sweet corn ani a chuan in sweet corn chi te focus in mi ron pe a ti hian hlo tlin takin kan ching chawa chuan in hemi phai sen hmun a hian kan om chil top mai a ran te nen thai sang sang te kan jing ani kum lama po khan hemi kan thai thar hi nasa takin kan e bel ber ron ni chawa chu mai pe lama chuan in lockdown chung zong zong khan lockdown se ve mu mal man lawin heng kan thai te hian min siama kan nun bi an tinwam em em a thai lo jing ve du mang ang dewa a ka hlo tling chuang lawang lo ti ho zong zong po khan beidon tham khan han trai sim sim ula hlotlin namwal mwal chu lo om ve zel ania ti kha karon cha du ani e kalome hemi covid 19 na ei le bara ma kan son thei na thura tan tian ti in ma kalo lak lai me kin pokas lam in min ton puya thai chi sang sang ei parasi kan ti heng lai pha ya kan ti nang chi bin bul thu kan tiang chi he ni ma yang chu heng te hi a chi min ron pe a tin a lu chi te min pe a atha em em a ti chon le le na tura tan hian sum lam pon ma an rom la a chu bang chuan a jao theng bara kan nei thei na chu a bul chu chu tan pui na wang chu na ni sar kha lama ta ga tan pui na te ti sang sang te om ta ka wang khen nuai khat chuang nuai khat sing ruk sing sari ve le chu ka hol chau thei ram chu ka ringa ni kum tin hian bu kan ching thina an bu chin zo lama hian hei khasik khlai te garan ching thina kumin hian hei covid 19 sri te le na wangin mi puiten har sat na kan to kan lawa ma se focus mi ten ai tan puina minam pe ya forasi chi le alu chi te minam pe chu tirwalin le le na tur
มันเตะมินันตุ่มสักเลเซลเตนจีนไอเตะมินันเปียกอันมานีอันมีจันปุยนาวางเฮียนกันมาลากนันเตปกันติเจ้าเทียนี่กลุ่มลำอากันจีนเตะไอชวนกลุ่มมินเฮียนกันไทยเตปกันถัดเนมกันริงักกลุ่มสาวนิสมเนียโควิด19สิเลนตากนัวเพจวนกุนหทกตู้เต็นกลุ่มดังอังอินทายจีอันหมู่ไทยไม่หลบอวางอินดิสทริกต์แมเนจเมนต์ยูนิตโคลาสิบจวนจานารัสมาบีนไวมีมจีกลุมปาร์บอร์ตอมโตเลอาลูจีเตโปโคชังสังอาเอฟไอจีเตกัลตลังอินอัลโฮนินอาเซมากุนหทกตู้เต็นอันมาลากนับปางไงบากะโฟกัสทันปุยนะอัจฉริยซาวโซกามาลาอินอินโตเดลตุมนาริลรูอันเลวในตาอันรำโอลไม่ไม่ทีนเตโปมังจังกายินอันมาลากนะช่างสังอาฮิยันทกตูเตนอันวิลปุยเร่งบกโฟกัสมาลากนะอินเฮกูนั่งกันห่วงฮิยันฟอร์สเตอาลูเตกันจิงเวอะมารอชูอาลูฮิดูอังอินจีเตกันหูถัดโลวังเลอาจีกันหันตนเตฮิดูทุสามาลูนีโลวังอินดูทุสามินกันหลอดทิ้งเราฮิปโปยกันตีอ่ะจะฟอร์สเราสู้สละสละหลังเชี่ยเราหน้ากันหลอดทิ้งโดนนิ่งกันเสียอ่ะโฟกัสลำอัจฉริยะเลเลมันเตชุ่มเลปลายเตกันตรงอ่ะทิ้งชิวไม่บากอ่ะอะไรติดชะตูรินจีไหนที่เตโปกันตรงอ่ะเตียงตักจนกันสุรการเฮียนอำมาลากน่ะมีปุยเตมินเสียงอ่ะมินดูสก้ากันหลอมแม่แม่มากันเบียร์บีกันหลอมมันประคันน่ะลากกันตัวอ่ะอะไรเด็ดปุ่มปุยเฮียนบินกับจีงอ่ะอาหารทักขบไหมอ่ะเขาเอ็นไล่เฮียนอีน่ากันน้ำมันเราวันนี้เบลไหมเขาบาร์กันห้ากันเลยเลยตาที่มากันโฮเลยเตียงแรงแรงชวนหุ่นกันมั่งอ่ะที่ชวนให้หุ่นเราอินเฮลเซล่ะตุนหุ่นไอเฮียนโฟกัสพลักในอินอีเลยเลยนัดเตะอะไรลุงหันเสียมดังลำเดียวนัดตัวรินจินไอเตะมินเปียตินอาลูจีเตะกันตรงบุกอ่ะเลยเลยนัดปุยซากันหุ่นเล็ดบุกอ่ะเตียงังชวนไว้นี่หุ่นอาเฮียนินอธายระจุกันละเซ็งจันเจี๋ยเหล่านาเซ็งไทยเจี๋ยปินตุนหุ่นอาเฮียนินอรอนปาชวกจันนะนี่ตุนจังหุ่นเรียเหล่าเตียเฮียนินอรอนตินนั่งจุ่มไม่ตุระกันง่ายอันนี้ให้ทศกัยให้กุมทิ้งกันซิ่งทีนะมีหน้าพ่อให้กันนั่งไปเลยอ่ะโฟกัสละมาจังอินอะไรที่ฉันนัดตูรินจีนไอทีจะมีนันเปียลีเลนัดตูรินทรัคตอร์เตะฉันนัดตูซุ่มเล่ไปเตะมินเปียทิ้งจู่ไม่บากะเฮ่ทายจีอาลูเตะฟอร์สรัสมากันเตียงเตะมินเปียบอกะอามารอช่วยกันอาลูเฮ่กันไปใส่อังซูอัพฮาโลเตอเล็กกะอันนาอันนั้นนะเฮียนะบ่มาอาเวนนัดเตปนกันนันกาปะจงเตปโชเวนนัดตูเตปโชมินเปียกันมาลากตัดตูระมันจันปุยตูโฟกัสตะจุงอ่ะกันหลอมแม่มาหลอมถูกันสวยงามนี่เอ้มีรำกะเลยจ้องเฮียนมากะละตัวคลาสสิกคลายกันเจ๊งกุ้มทิ้นเฮียนกันหลอดลิงปุกันหลอดลิงเยอะถือนะอาเบ๋ปุกันเบ๋นะซาตุนกุ้มปุ๊เฮียนินกันหันตีให้โฟกัสจังเงินอะไรเลยนะตูร์ปวดที่หลังอินาเลเล่ละมันเตะมีมันตุ่มสักบุกอ่ะยีตินสายชีตปุ๊กกันดูอังเตมินเปียโฟกัสนะมินปุยนาจาระที่พ่อเฮียนเตียงเฮียนการันเตียมุ่งสังสังอ่ะทิลดังสุ่มโดนละหันเตียหันโลกด้วยอังตูร์อังเอ็มไม่จนไปใส่ไทยพ่อเนี่ยเชี่ยหลงนามาหรอกจู่ช่วงก่อนนะท่านเองง่ายแต่ก็หันเตียไอ้เงี้ยไทยพ่อตบชัวขัดเตียงก็หันตีจวนทิลชัดแต่ก็นี่ช่วงก็ตาเฮียนชาละจนหัดถอดตูดแล้วก็วางอ่ะไอ้เตียงก็ทัศน์คลายหันจีนะไทยพ่อตบปะกันหันเตียนี้ถึงกันหันถอดส่วนเฮียนอัลโลกและจุกันหมู่บุกวันในสาวะเฮียนินปุรบุบีเราคิมารัมเอ็นโคลินสายหัวเตะกับเซียมทีนะโควิด19นะฟังอินสายจีเตะดวงอินกันหุ่นเทลวะโฟกัสอัจฉริยินสายอาลูจีนตัวเตะมีนนเปียกันหลอมเอ็มมาอเล่นนัดตัวซุ่มไฟเตะกันดงอ่ะกันฮัลสัตนะตั้มตักมีสุดเกียนผ่านเองรินไออินกันอาลูจีนเตะโปอัจฉริยะอาลูฮีอัลโหทินดอนวิวปนกันเสียนี่โฟกัสนัวยมาลากนะกัลปุยตูเฮียนโคตินะคุณนทกตูอินเทลคอมเอฟไอจีอมอังอายะกงสังสังอามาลากนะกัลปุยอันยาวางินเอฟไอจีสังสังปรุกไลอมินเอฟไอจีสังสังจิงะ
WRCAFIG Noyami te malakna tan support for wetland agriculture scheme atangin thai chi chisang sang semin an thai chi natur leile nan tanpuina sum ape boka an thai chi natur le ti that nan an mamo angin chinai thi ape bok hey kumina e kan zawa hian chung ko som panga hianin focus noya an thai chi sem rasma an ti hi kan ching ve a chuan focus noya hian motor chana te po kan long boka ti chuan ma kan an la chowa kan malak na e train khat te po mu tur alo om ve to a focus hianin leimin le saka hale le man te hi minan pe boka chu mai ba ka leiti thatna turin chinei thi enga mozat min pe boka kumin chowa po hen hei aina sa le zual hi thasik thlai chin tumin chita phai zau hianin ma kan la chhomek zel ani e kaming chu la ro sanga ma ti te pon min ko wa focus in ma min lak saka alom om ka ti hle meya focus in abul min han chan saka chana le poras ching turin min tia tractor leile na mante min tum saka tin chu mai ba ka le thatna na man tur tan chinai min pe boka a kan lom hle meya ti zel po hi kan tuma zong chang om kan ti a top mai lo se ti te po kha kan du a kumina covid 19 si te run lenga ti han covid 19 na wangin kan lei lette focusin thai chi te vai mim poras bin te eng eng momin pet te me kan lom khop me a sarkar tangin lei te min le saka chinai thi te min pe a sarkar chunga po kan lom em em a tin he kan vai mim te kan poras te kan bin te a e atha ang reng khop me a kan lom khop me a e ti han kar tuanin kan fe a a nuam kan ti a tan kan la ve na sa khop me a tin he kan vai mim te porin ai takin lo tha ve a e tian kan ri vura a kan phur khop me a sarkar chunga po kan lom em em a focus a big takin focus ho phei chuan min du sakle me a an chunga kan lom tak tak ani hei sarkar tengin thai thal thai chi ten rong sema thei to pin ten kanun la chuan nei that na te chi nei te pin nei thi te po min ron pe a nei le te po pi chuan hei a le na tur kan account bank tengin sum man ron tia hei a le an te po min le saka tuna kan thai chin hi bim te horas te an tam te alu te purun te ni ta kum dang a chuan kan ching ngai lo wa ma se hei focus hovin khai chi tak tak de mirun te hai kan an chinga a tha em em kan lom em em ani focus no train thal thai chi mirun pe a kum danga kan la tingai la balom um khop mai tun kuma alu chi te poras chi te mirun pe a lom um khop mai kan that puya kum dang angin chame ruwa vel lei lovin ke mani tiang hian kan in tau del thai hi focus chunga po lom thu kan han soi ni sela a aram hian angai ani in kan ringa tin a hlo ka na tur lam thleng in min ron tum saka e chu wang te po chu ni kan ringa he a tha khop me kan muang hian kum dang kan na ti ngai lo angin kumina hian in nasa takin tian thral tlai te kan chinga mani in tau del du na thin lung kan pun na sa le zwala chuan hei focus atang in poras chi te alu chi te sana chi te min on pe a chung chu hei kan muang hian in tiang hian in kan ching ve a a thei chin sina voice of mering lowa in tau del so hi kan tuma chu mi tur chuan in ma kan la chuan hei kan muang hian in kan sai chi te po hi pathian mal som na kan dong kan ti don nge a thang reng le maya chuan focus lama kan ho du ten meron vil zui renga an chunga po lom thu ran soi ngal dua hetianga mhlak na hian focus chon khosang sanga chung ko za som pasari tenena alu chi quintal somriat pathum le chanwe chana chi kg ja thum rasma chi kg za som nga french bean chi kg somli pasari sweet corn chi kg somli ziglum chi kg thum parbor chi gram zanga bokbon gram sanga tomato chi kg khatle achen ve ba kha lei ti thatnan chinai thi quintal sang khat zanga som panhi lai athlonin asem chuak ani
ฟกัสจังมาลากนะกัลปุยอันอีดอนฮิอันซุ่มตั้มตักเซนอ่างายะแห่งซุ่มเตหีเซ็นทรัลฟันดิ้งอันนี้อ่างอินเซ็นทรัลสุรการดูดานังอินเบงอาการกัลตังดีบีทีเวกาซุ่มอินเพ็กชินอันนี้โควิดหรือปุยอ่างอ่ะอาการรำบ่รวกเตขนาดเอ็นฮิอันนั่นเสลจัวละจันอ่างไงนี่ฮิตีอินโตเดลตุ่มนั่นเองถึงส่วนมากขนาดลาอ่ะโฟกัสละมาจังอินอาลูเตค่ะมินันเปเวอ่ะสินไนเตโปค่ะกันลาอ่ะตินอาลูฮีเองเนี่ยอมเสียอัฐฟักโดนนุ่มบนิคันตีอ่ะกันเบย์เสียสังฟักลวัตินสุรการินะดิปันเมนอังปอยน่ะมีนันดุสักนัตเตอรูปุยกันตีรัวลินกันเบย์เสียอังเล่ดิปันเมนปอยน่ะมีนันเบย์เสียนั่นแหละมีนดุสักในกันพะลุ่มบางตีเตจุกันเหล่าทว่าไทโต้กันหันชัวจติการะจวนเฮ้ยโฟกัสลำกันห่วยตูเตะเรากลินเบนรอนตุยปุยเอ็มะกลุ่มดังกันละทารงายเราที่ลิตัมตักกลุ่มนักเฮียนอีกันทารโดนะอาลัวกันเราหล่อชำเดวันิปอินอะไรละมาที่ดังกันคลายซีนะเตเฮียนินเบสัยนะสร้างตักกันนันเนียกลุ่มดังจงอายินกลุ่มนักเฮียนินเบสัยนะเนียินเตเฮียนหุ่นกันนันมังชัวโควิดจะฟังเงินการรับดินหมุนกันเสียที่ชวนกันเล่นเล็ดในอังอังเตหีเอออาจารย์เทนันตีนมากันหันลักเองมานี่ถึงก็ชวนกันละเทหรอปะฟกัสจะเงินสุรคาร์จันปุยนะกันหันหมัวกันหันตรงอ่ะชวนก็ฟังชวนตัวนั้นชาร์ลสายโปมากันหันละอ่ะอาลูเตโปกันหันจริงเวียให้มาเสดวงเงินอาลูฮีอัศลวัตที่นวลมาอ่ะสายดังเตีนบินทุจีเต็นกันนันทมและแม่กันเนียลองมองขมายาสุรคารลำโฟกัสลำมาตรงปุยนาปอยสฟายเต็นแห่งและนัดตุรเตหิมินหันจันปุยขานเนียโฟกัสเส้นจีนไอที่เตปอกแห่งไทยจีนนาตานาทิลสัตุระไงอันเนียวางคานกันหันละจีนไอที่เตปอกค่ะเลยเละปะคานกันนันพูลเวกขานเนียโฟกัสเส้นจีนไอที่เตปอยสาเตอาลูจีเตกันหันดงหิกันล้อมตักเจ็ดเจ็ดอันนี้ไทยละมามากันละเดี๋ยวให้กังให้กันเตี้ยช่วยมีการจวนให้โฟกัสละมาตรงินจานจีมีนันเปียอาล้อมอมเละเละนัดตัวเตะซุ่มมีนันเปเตลโบกาให้ตัวนักเฮียนกับจานาฮีอาปาร์ตันโดนเมกะดูอินจีฮิตไหลเดือดเล็กทีนะกันดูหุ่นในกันทาร์ชวกไทยเรากันทาร์ไหลเดือดเล็กทีนะช่วยฟังจวนอามาร์เก็ตลำหิ่งไอตัวเตลเซลังไงเอ้ยไรเห็นปราศจากนั้นจริงอ่ะไอ้พวกทางเร่งครบโตเมตุไหนน่ะราชวัตรนะทั้งละมาควรห่วยรวยอันจริงอ่ะคู่เราเดือดเล็กอ่ะอารมณ์มครบไม่อ่ะสุรการมาลักนะฮีเราในตัวเต้นอะระกันสิงเทนตูรินปุยน่ะสังเตมาลักน่ะสังเต้นรุ่นเนี่ยเฮงเตอีเกนินอันหัตโตกันเราตุ้มอันนี้ไม่อ่ะอันหัตโตเทนตูราสุงไงเตมินันล้มกลางกันล้มครบไหมอีกันเลยที่เขาเราครบไหมอ่ะมาเราจู่ฟูรัวตัวเร่งอินทารังบุอีกันเนี่ยทาร์เทียชวนจุ่มีเปล่ามาชวนทัศน์คลายดวงโตกตัวน่าเห็นนั่นให้อีกันจีงโชว์เลยเทียอีเลติชนตัวตูร์ตันจีนไอมินเปียจู่อีจักตัวรัดลีกันเลยรัวเห็นนั่นกันเทดาระโฟกัสแล้วมากันช่วยตัวเต้นทายจีจีสังอภิกินให้กี่โปจานะเกสมุดไม่มินเปียกุญตลขัดชาจุกันทารเวตัวเองมดโตคีโลตูร์กันละเนียตัวนาเฮียนินมิกซ์ครอปินกันกะละจานักการเฮียนไวมีมกันเชียงให้ตัวนั้นกันห่วงเฮียนไวมีมฮีอัลปาร์ชีโลเดวะจานาโปฮีกันละเซงโซโลเดวะจานาเฮียนเชียงสังสันอีเวลบอร์จุกันเลเวตัวอับบากเฮียงจางเงทัดโดนนี่กันละสวยเทลวะบินเตจีนเวกันตัวตอนเองทิ้งเงกันเตียงกันตีไลน์อีโฟกัสละมินอาทิตย์ฉันเอ็มโต๊กตักไม่มินเปียกันหลอมครบไม่อะตอนนินให้นิมินละมาคานินกันหันเหล่าจันเวอะตอนอีนิมินละกันหลอกที่กุนตลขัดเละอาจันโอกุนตลขัดเละแกจีสมหนีกันเหล่าเวบุลจันนัดเจ้าเลนยาวยขัดกันหล่อหน้าเนี่ยอาวยหนีนาเวลาไปตอนกุนตลหนีจวงเวลีกันหล่อไทยกันริงอะติจวานินอังุลเตติฮันกันพุนอังุลกันพุนะฮิงุลสังหนีบอร์เวลฮิกันโซเวอ
จวนมาเสอาทิตย์เข้าอมนัวละมาเสให้รินไอนั่นชัดเฉาเลยแม่แม่กันล้มขบเมียกันสั่นนะเรียดอังเฮียนินตูนอังเฮียนขดชูอังเฮียนินบินที่เกจิขัดที่สมงาเนียที่จวนินกุนตัลขัดชูยี่เจียงสางาเล่าเนียกุนตัลขัดเล่เกจิสมเนียดิมินากันเล่าอีเจียงสางาสางรุกมันบอร์เวลเนียจวนอาวยนีโลเลนตูราเฮียนจวนินกุนตัลเนียตั้มมาให้กันหล่อไทยกันริงอ่ะอีกันหลอกปุยขบไม่ยินกษยาอีกันเราโดนเจ้าว่าเจียงสิงดีสิงาที่สุกันเลยไม่เหล่าโมเลไว้ขัดกันหล่อพ่อเจียงสางาสางรุกมันกันหล่อจวนตีเตะอีกันไงตัวหน้าจวนเราอมเวียจวนินเลยชาให้กันมังเมียเราบอกว่าไงนี่จวนอีเลยชาเตปอหันไปลังจวนตูนอาฮานินอีกันถัดหลอกเตปออรินออกมาอีนักุมละมาตูนอาจะช่วยก็กันตีไทยเตปอกันไปเสียนี่ฟูร์ไลน์รัวตุยชัดแล้ววางอินบุยกันซิงไทยแล้ววะอามาเราจะบุปุยเราจะกันซิงอ่ะคุณไม่น่าพอเตียนบุปุยกันจินจ่อนัวโควิด19นะวางอินอินเตอร์เดลนะดูนะวางอินคลาสสิกสายจีนเตปอกันหันอวาระคุณตั้งอ่ะเตปอให้เตียงเฮียนเราติดเท้าชินไปละคุณมินซูน่าเสียจวลินจันกันลากผ้าคุณตั้งกันลากไอ้นมุนเตปอกันติดซาวโซกันนี่เลยที่ชัดนั้นเฮียนจีนไอเตะกันตรงอ่ะทินเลยเล่นอ่ะเตปอฉันพูดนะอัธรณินเลยที่พวกมินนเลสักบกอะโฟกัสหน่วยอะจานาอันดงอะจีจานาพวกที่การหันเขเขวิกขานินการสั่งทีนะเกี่ยวกับสมสริบอร์เวลจูการสั่งตรงอะทินให้อาลูพวกอันดงอะอาลูที่คุณตัดขาดเลี้ยงเวเวลทุกท่านกันให้ช่วยต่อนี่นั่นหลังอะที่ชวนรัสมาฮีอว่าอินตัวเราเห็นอะไรตัวเต้นเห็นเขียนกันด่ากันบุกซ่องซ่องเลยกันสั่งซ่องซ่องฮีกันไอ้รัลเต้นเห็นคุณตัลขัดเลี้ยงเวเวลจู่กันทาร์เลยตัวนั้นอะไรน้ำบกให้ตัวนั้นหันหลักเราเองก็มันนิสัตอมบกันนี่คลาสสิกทายจริงตัวเฮียนินเลเล็ดบูมุนบากะกับตัวขวายกันติดกังเฟกะเซปเทมเบอร์ขาจังอินกันติดจังกันติดกังจันอาไม่ไม่จังเต็นจวนคลาสสิกทายกันจริงเลยอะกุมที่นักการติดด่านนี้ก็ขัดินหม้อจวนอีมากันหลักโดนลายแม่กันวันในทากเด็กมาอินอีโฟกัสละมาจังอินรัสมาจีเล่จิกลุมปาร์บอร์กันดงอ่ะจงจุกันหันซีงอ่ะจวนอะไรเล่นนานทีนซุ่มไฟเองมาซาดมินเป็นพวกอะไรเล่นในตัวได้สุดที่จวนนี่กุมลำไอ้นกุมินเฮียนินกันซ้ำไข่เงี้ยกุมินเฮียนินอาจัวมินก็หัลเวียเองมุชันชูเกยสมทุนเวลจุกหัลโตกุมินเฮียนก็เลยสีไปเลยไอโซล่าจวนเองซานเงี้ยก็เลยโดนกระเทลว่านี่กุมจุกพักทั้งตัวรักง่ายจวนจีคลุมเล่ปาร์บอร์ฮิจูเกยมาไม่มีป่าทุกตัวอมกันเยาวังอินก็ไว้ที่กันปุ่ยตีรนิสาอาลูเล่รัสมาเล่มอเตอร์เวลฮิจูกันไว้ที่กระชอรง่ายเลยว่าเกี่ยมันนี่นูปาเล่กาฟาเทนกันตีชินะกันทาร์เนมชินโฟกัสละมาจังเฮียนินเฮมีอาลูจีกันตรงอาไปใส่ผักแล้วต่อนัวอาลูเตะกันหันไวปุ้ยในตัวราคานินจีในทีมินแต่เจ้าไวปุ๊กอะจงเตจวนอติตักช้ากูมินเฮียนให้เอ็นกอลเวงไงเราเตกันเลี้ยวางินอังเอ็ดถ้าตะกันเทียตะวางินกันอาลูฮีกันหายเดือดต่อมาอะอังเอ็ดที่นับบ่มาชุดที่จงปนแห่งเจ้าเสือทุ่มปุ่มมินเตี้ยเตี้ยเตี้ยในเวียอ๋อเงียดเราเพื่อเสียงตัวนี้กันหลอดทิ้งกันที่ครอบใหม่โฟกัสหน่วยอาเฮียนจานจีเตอัศนินมินเปียหลอมอมครอบใหม่ให้ที่ฮันกันหันจีงะตัวหน้าจวนให้ร่นปาร์ร่นต่ออีกันหลอมเอ็มเอ็มเมียอาจีเตอัศนินกันตรงอ่ะอเล่นตัวนี้เซอัศนินมินเปบก้าจีในที่เตที่ฮันนินซุ่มเตมินเปียอันมาหนีจาระให้จานาที่ฮันกันทาร์ชาวดอนะกูมีนายเฮียนอันมาเนี่ยจาระโฟกัสจาระเฮียนเองจานเงี้ยเองเงี้ยมาจัดจุกันเลยจุกันนินริงเวนี่โฟกัสหน่วยเฮียนนี่ซุ่มฮีหลังตั้งเทียงเบรกลับไปนี่อ่ะเดลี่จังอินพีเอ็มยูอ่ะไอโซล่ะซุ่มอันรุนทุนนะทินจุดจังส่วนพีเอ็มยูจังอินเหตัดดีเอ็มยูอ่ะกันมาหมดตัวอังเซลินรีควอร์เมนต์กันหันทอนอังเบลินมีรุนไปชีนะตัวอย่างบอกส่วนนี้คดีน่ะ FIG กันเดียฟิลต์กัน activity ติดตัวงั้นพี่งาเฮียนิน FIG try to ten อันมานี่มั่วอันทายซีมั่ว
เงี้ยตุยขวานเซียมดูโมคัตเตอังนี้อ่ะขานิน requirement เตอันรุ่น submit ดีเอ็มวะจุ่มี requirement อ่ะเจอจวนโปรเจกต์ในนั้น guidelines นั้นเราปมปุยอังินซุ่มพิเศษขวานชิ้นนี้อ่ะเฮ้มีซุ่มกันพิเศษขวานด่านาเฮียนิน FIG ซ่งซ่งเตขานิน bank account ันห้องเวก้า bank account กัลทังอินปอยสาหิกันทุนะปอยสฟายินปอยสากันินเปลวะหลังตั้งเทียงเบระกัลปุยอันนี้มากันหันละเช้าเจลังะเฮ้โปรเจกต์กุมรุกกัลซุงเฮียนโคลชีพดิสติกะเราในตู้เตเอจันนังเอลเกตมีเงมาซาตินอันนี้เทียงกันเบสเซียหลอดลินนะสังตักมุทัยตูรินจันกันหันละเมกเจลอันนี้